소스리아! 소스즈 해외여행 가다 비행기 안에서. 우와! 케찹이! 모습이! 요네시스! 요네시스! 오늘도 소스리아와 함께 즐거운 비행 되시기 바랍니다. 즐거운 여행 뭔가 아쉬워요. 아쉬운 게 있으시다고요? 당신을 위해 뭐가 문제인가요? 기내식이 맛이 없어요! 그럴 때는 소스리아를 불러주세요. 케찹이를 뿌려봐 핏빛 한번 발라봐. 우리와 함께라면 긴 비행도 새콤하고 톡쏘지. 여행 갈 땐 소스리아 챙겨가요. 소스리아 소스리아와 해피파이. 소스즈 해외여행 가다 너의 입맛 메이트. 해피! 소스리아! 뭐라고? 음식이 입에 안 맞는다고? 그럴 땐 소스리아. 입맛 맞추기 힘들지. 색다른 음식도 하루 이틀. 금강산도 식후경이라는데 대충 먹으면 쓰나? 안 되지. 입맛 돋을 케찹이와 모습이 요네시스 핏빛 어때? 잊지 말고 꼭 챙겨. 반드시 필요해질걸. 우리라면 낯선 음식도 문제없어. 너의 입맛 메뉴 소스리아! 한국인은 역시 고추장이지. 좋아요 꾹, 구독 꾹, 알림
알림 설정 꾹.